আসলে মোবাইল কোম্পানিরে খুব ধন্যবাদ দেওয়া লাগে, কারণ অইলো গিয়া এই মোবাইল যদি না থাকতো, তে তোমার লগে আমার পরিচয় অইতো না। অয়, অয়। মোবাইল না থাকলে তো তোমার ভালোবাসা, তোমার মতো মানুষ আমি পাইলাম না। একটা জিনিস জানিয়া রাখো, তোমারে একটা কথা কইরাম। কও। কোনো সময় আমারে ভুল বুঝিও না, কোনো সময় কেন না। কোনো সময় যদি তোমার মনো করো খটকা লাগে যে আমি তোমার লগে কিচ্ছু মিছা মাতছি বা কোনো ধরনর কিচ্ছু লুকাইছি, তুমি লগালগ, লগালগ আমার ভুল ধরাই দিবায়। কারণ যদি তুমি লগালগ ভুল না ধরাই দেও, তে কিন্তু আমরার সম্পর্কর মাঝে একটা ফাটল ধরে দিবো। আমি তোমারে একটা কথা কই। কও। তুমিও কোনো সময় আমারে ভুল বুঝিও না, কারণ আমিও আমার মা বাপরে লুকাইয়া নু আইছি তোমার লগে দেখা করার, বুঝরায় তো। আর তোমারে কইলাই যে ভুল বুঝতাম না, তোমারে আমি কিলা ভুল বুঝমু? আমি আমার নিজের থাকি তোমারে বেশি বিশ্বাস করি, যেহেতু বিশ্বাস করি, ভুল তো বুঝা সম্ভবই না। আসলে তোমার কথায় আমি খুশি অইলাম। আর একটা জিনিস না কইয়া পারলাম না, তুমি আমার চউখে চউখে চাইয়া মাতলে আমার খুব শরম করে। আর তুমি যে মাতো মাতো, আমার খুব ভালা লাগে, খালি ভালা লাগে, বেজান ভালা লাগে। কিতার লাগি ভালা লাগে জানি না, জীবনে তো আর ইলা কেউর লগে মাতিছি না, এর লাগি মনে হয় একটু বেশি শরমাইরাম। আমি জানি তোমার কেনে ভালা লাগে। কেনে? তুমি যে আমারে একটু বেশি ভালা পাও, বেশি ভালোবাসো, এর লাগি। আর আমিও তোমারে বেশি ভালোবাসি করি, তোমারে ভালা লাগে। আচ্ছা, একটা কথা কই। কও। এই যে আমরার অতদিনের সম্পর্ক, তুমি আমারে ভালা পাও, আমি তোমারে ভালা পাই, আমরা সব সময় দেখা কররাম, তোমার মা বাপে আমরার বিয়া মানিয়া নিবা নি? ইয়া আল্লাহ, ফুলেছা, তুমি ইখান কিলা কইলায়? কিলা কইলায় মানিয়া নিবা নি? তাইন যদি মানিয়া না নেইন, আমরা অন্য ব্যবস্থা করমু। পয়লা তো কি ব্যবস্থা? পয়লা তো আমরা বুঝাইমু। আমি আমার মারে কইমু, আব্বারে কইমু, "আম্মা, আব্বা, আসলে তো আমি বড় অইছি, আমি একজনরে ভালা পাই।" ডাইরেক্ট কই দিমু। ও মানা না মানা, এগু তারার ইচ্ছা। আচ্ছা, না মানলে তুমি নু কইলায় অন্য ব্যবস্থা, অন্য ব্যবস্থা কিতা? কোর্ট ম্যারেজ। একলা? আমি থাকমু, আমি লগে সাক্ষী থাকমু। আচ্ছা, বললো যে ও কয়েকটা দিন দেখাও অইছে না, তুমি খালি বিয়ার লাগি উদাই গেলা। না, আমি বিয়ার লাগি উদাইছি না, ভবিষ্যৎটা জানতাম চাইছি। ও আচ্ছা, বুঝছি, বুঝছি। আচ্ছা, বাদ দেও, তে আমি অখন যাইগি, বাক্কা সময় অই গেছে, আম্মা আব্বা চিন্তা করবা, বুঝো না? না, আরে একটু সময় থাকো না। না, অখন যাইগি, পরে বই, মানে বেশি সময়, কালকে, কালকে। কালকে না, কালকে আমি নাও পাইতাম, কালকে আম্মায় মনে হয় কালকে আইবার দিতা নায়। আচ্ছা, তুমি কিতা তোমার আম্মারে খুব বেশি ডরাও নি? ইয়া আল্লাহ, আমার আম্মারে বাঘর লাখান ডরাই আমি। খালি আমারে চউখে চউখে রাখবা, খালি চউখে চউখে রাখবা যে ও কুনানো গেলাম কি কুনা গেলাম, সন্দেহ করো, ও সন্দেহ জিনিসটা আমি দেখতাম পারি না। তো অত ডরাইলে তুমি আমারে নিবায় কিলা, আমারে আপন করবায় কিলা? আমি তো সব ম্যানেজ করমু, একটু সময় দিতে অইবো ফুলেছা, কিন্তু তুমি বুঝতায়। আচ্ছা, ঠিক আছে। বেবুঝ লাখান খালি মাতো তুমি, খালি বেবুঝ লাখান মাতো। আচ্ছা, বুঝছি তখন, অখন যাই গি আমি। ঠিক আছে। আয়। ওকে। যাই? ভালা থাকো। তুমিও ভালা থাকো। আমি চাই সব সময় তুমি ভালা থাকো। সুযোগ পাইলে ফোন দিও। আচ্ছা। আরে, আম্মা যদি কান্দাত থাকইন, আমি ফোন কিন্তু ধরতাম নায়। ও, আমিও আমার আব্বারে খুব বেশি ডরাই। আব্বা থাকলে আমিও ফোন ধরতাম নায়, ফোন দিতামও পারতাম নায়। তো চেষ্টা করমু, হ্যাঁ? যত তাড়াতাড়ি তোমারে কল দেওয়া যায়, বেশি বেশি কল দেওয়া যায়। যাই গি? Tata, bye bye. দূরে tata bye bye, কান্দাত থাকি tata bye bye. যাই গি। আচ্ছা। তোমায় দেখলে মনে হয় হাজার বছর তোমার সনে ছিল পরিচয় বন্ধু, ছিল পরিচয়। তোমায় দেখলে মনে হয় হাজার বছর তোমার সনে ছিল পরিচয় বন্ধু, ছিল পরিচয়। ফুলেছা? ও ফুলেছা। গেল? ফুলেছা? অনো আমি। ডাকরায় নি? ডাকরাম নি বলতে, তুমি কই গেছলায়? ওগুলো ভাবির ঘরো গেছলাম, কেনে? ভাবির ঘরো গেছলায়? কিতা বিষয়? আখতা আখতা দেখি তুমি ড্রেস ফিন্দিয়া ভাবির ঘরো যাও আও। আচ্ছা, ই মাঝে মাঝে ড্রেস কিতা লাগি ফিন্দো? আমি তো বুঝি না। আমরার মাছাছিয়ে বিয়ার পরে ড্রেস ফিনতা না, সব সময় কাপড় উপড় ফিন্দিয়া থাকতা। হে? ই কিতা কইলায় তুমি? টাউনে তো সব বেটিন্তে তো বিয়ার পর ড্রেস ফিন্দে। আমি তো সব সময় ফিন্দি না, মাঝে মাঝে ফিন্দি, আমার ভালা লাগে। আর মা চাচির কথা কইরায়, মা চাচি তো কত আগের যুগের, তারা তো শাড়ি ফিনবা, ড্রেস ফিনবা না কিতা? না, ফিনতায় বালা কথা, কিন্তু যতদিন ড্রেস ফিন্দো দেখি তুমি বারা যাওগি, বারা গিয়া কিতা দেখাইতায়? তুমি তো ফিনতায় আমার লাগি। না না, ফিনতায়, ফিনতায় না, আমি না করছি না। তুমি অউ যে মাঝে মাঝে শাড়ি ফিন্দো, আবার মাঝে মাঝে ড্রেস ফিন্দো, এর লাগি আমি একটু চিন্তা করছিলাম। তবে আমার তো মনে হয় তুমারে ড্রেসেও বালা লাগে, ফিন্দিও এখন থাকি, সমস্যা নাই। আচ্ছা, ঠিক আছে। আচ্ছা, আও, ঘরো যাই, কুনতা খাইতাম অইবো, বুঝছো নি কিতা? এরে, একটা কথা কইতাম আছলাম। কইরাম, তুমি কিতা আমারে সন্দেহ করো নি? আল্লাহ, অউ আর একটা কথা কইলে। আমি তুমারে কেনে সন্দেহ করতাম? আমি সন্দেহ করতাম কেনে? তুমারে তো কুনটাত আমি এখনো পাইছি না। আর আমি তুমারে তো, ইটা কুনু, হুনো, আমারে লইয়া তুমি ইটা চিন্তাও করিও না। আমার খালি আখতা ধারণা আইলো রে, শাড়ি সব সময় ফিন্দে বেচারিয়ে, ড্রেস কেনে ফিন্দে? আচ্ছা, বুঝছি, এখন থাকি তুমারে ড্রেস যেহেতু বালা লাগে, আমি দেখমুনে ড্রেস আইনা দিতাম পারি নি তুমারে, কিন্তু সেই লাগে, ফিন্দিও মাঝে মাঝে। আচ্ছা, তুমি আমার জামাই, যে বালা। এই, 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 হুনো, হুনো। কিতা দেখো? ইদানিং বড় বাবু বাবু সাজিয়া কই যাও? ডর লাগাই দিছো আমারে। হেই, খাড়ো। জামাইর লগে কইলাম। তুমি কইতায় পারতায়, "এই, খাড়াও চাইন।" আমি খাড়াই। আচ্ছা, কিতা কইলা বাবু বাবু সাজিয়া? মানে কিতা? মানে অইলো গিয়া তুমি যে স্মার্ট অইরায়, ই স্মার্টতার পিছনে কারণ কিতা? আচ্ছা, তুমি কিতা আমারে একটু সন্দেহ করো? না। আমি বাবু যদি সাজি কার লাগি, তুমার লাগি। অউ যে তুমি কত সুন্দর করি চুল বানছো, তারপরে সুন্দর করি হাজি, কার লাগি? তেরা মিয়ার লাগি। ইগু তো আমি বুঝি। না, ই কয়দিন ধরি দেখরাম, ঘরো সময় দেও না, বারইয়া যাওগি। এর মাঝে তুমি লুঙ্গিও ফিন্দো না, প্যান্ট ফিন্দিয়া বারইয়া যাও। কই যাও? কাজলি, আচ্ছা তুমি চাও নি আমি সারাদিন ঘরো থাকতাম? সারাদিন যদি ঘরো থাকি, আয় রোজগার কে করতো? তুমি না আমি? আমিও তো করা লাগবো। এই জিনিস তো তুমি বুঝতায়। আর আমি লুঙ্গি ফিন্দি না, অখন একটু দূরই যাওয়া লাগে, দূরই যাওয়া লাগে, ব্যবসার কাজে যাওয়া লাগে, ইগু তো তুমি বুঝতায়। আমি লুঙ্গি ফিন্দি না, প্যান্ট ফিন্দি না, ইগু তো তুমি খুশি অইতায়। ইখানো দেখি তুমি আমারে খুশি অও না। আচ্ছা, তুমি যদি অখন যদি ময়লা ময়লা কাপড় ফিন্দো, আমি কইতাম নি তুমি ময়লা কাপড় ফিন্দো কেনে? বা নয়া যদি ফিন্দো, আমি কইতাম নি নয়া ফিন্দো কেনে? যে সময় যেটা প্রয়োজন, ইগুতা করতায়। না, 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 এইটা তো করতায়, কিন্তু হুট করি অত পরিবর্তন। তুমি আমারে আসাইরায়। অখন আসতাম না কান্দিতাম, অগু আবার চিন্তা করলাম। আমার মাঝে পরিবর্তনর কিতা দরকার? আমি প্যান্ট ফিনতাম না, কাইল থাকি আমি প্যান্ট ফিনতাম না, তুমি খুশি নি? না, আমি তো খুশি না, তুমি ফিনতায় না ইলা নায়। তে ইখান কেনে কও তুমি? আমি শার্ট ফিনতাম না, না গঞ্জি গু ফিনতাম, ময়লা কাপড় ফিনতাম। দেখো, আমি ইখান কইরাম না, তুমি সুন্দর অইয়া থাকো, ইখান তো আমি চাই। দেখো কাজল, আমরা বিয়া করছি সম্পর্ক করিয়া, ইখানো তুমার মা বাপ রাজি আছলা না, ইখান আমি বুঝি। এর লাগি তুমারে এমন কুনু কষ্ট দিতাম না, এমন কুনু কাম করতাম না, যাতে তুমার গেছে আমি শরম পাই। বিশ্বাস রাখো, করাও। আমার বিশ্বাস আছে তুমার উপরে। হ্যালো, কিতা কররায়? ভালা আছো নি? কিলা ভালা থাকতাম? আম্মা ঘরো, মোবাইলে মাতলে সন্দেহ করইন। ইয়ে, অত বড় বিয়াল্লাখ বেটা, সন্দেহ করতা কেনে? না, না। এরে, আম্মায় মনো কররা আমার ফুয়া নি খারাপ কুনু ফুড়ির সাল্লাত পড়ি যায়। মার মন তো বুঝতে পাররায়। আচ্ছা, আমার কথা কিতা তুমি তুমার আম্মার লগে মাতছো না নি? পাগল অইছো নি? অত সকাল মাতা যাইতো নায়। আর হুনো, আমি ইচ্ছা করি আমার মার মনো কষ্ট দিতাম চাইরাম না। তে আমার লগে অত প্রেম করার দরকার কিতা? মারে যে তো ডরাও। দেখো, প্রেম যখন তুমার লগে করিলিছি, দেখিও, এক সময় মারে ডরাইতাম নায়। সুজা মারে গিয়া কইমু, "আম্মা, আমি ফুলেছারে বালা পাই।" যাও, হুনিয়া খুশি অইলাম। আচ্ছা, অখন এক কাজ করো, একটা গান হুনিলাও, আস্তে আস্তে গাইমু, আর আম্মা ঘরো তো, বুঝলে তো, জোরে গাইতাম পারতাম নায়। তোমায় দেখলে মনে হয় হাজার বছর তোমার লগে ছিল পরিচয় বন্ধু, ছিল পরিচয়। হাছা কইরে নি? এরে। হাছা, তুই হাছা কইরে নি? তুই হাছা কইরে নি বে? এই বাটপার, বাটপার, আমার টেকা কুনদিন দিতে? তা হাছা মিছা তুই আমারে ওটা বুঝাই দে নি রে। আমার টেকা কুনদিন দিবে? ওটা মাত, যেটা মাত, ওটা মাত। এরে, কার লগে বেজাল করো? টেকা পাইতাম, টেকা পাইতাম, সুদগুলো, সুদগুলো যে, অখন কয় আমি জুরে লইতাম বলে। আমি বললাম, হাছা কইরে নি? এ, তুই হাছা কইরে নি কর, অখন হাছা কইরে নি বে? খবিসর খবিস। আচ্ছা, আচ্ছা, গালাগালি করিও না। ই গালাগালি করে। তুমি কইলে গালাগালি করতাম না। আচ্ছা, রাখি দে অখন। আমার বউর কথা খালি। মানষর বালা মাতইন নি। কিতা কইতা, মানষরে টেকা দিত না, বুঝছো নি? টেকা নিছে বালা মানষর লাগান, অখন দেখা যায় হে গুন্ডু অই গেছে। বালা কাম করলো নি ওটা। কিতা কইতা মানষরে? নিছে কি, নিছে কি? সবর তো তোমার লাখান অত তৌফিক নাই, কিন্তু বুঝা লাগবো। গরিব মানুষ, নিছে, দিলাইবো আবার। ওই আমিও এগুরে জোর করি একটু। কিতা করি, এর মাঝে জোর করি। জোর করো, একটা চা দাও। বও, আনিয়া দিলাম। আচ্ছা। আল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শুনছি? না, এর আগে ফাটিছি। এর আগে ফাটিছি। কাল নাকি না বেটি। ফুস করে গেছে, সন্দেহ করছ না, এটা আমার। কিতা ব্যাপার? ফোন আতো দেখি সব সময় তোমার ইদানিং থাকে। কার লগে মাতো আছলা? কার লগে মাততাম আমি? আব্বার লগে মাতো আছলাম। কেনে, আমার ফ্যামিলির লগে মাততাম না নি? দেখো ফুলেছা, আমি তোমারে খুব বেশি বিশ্বাস করি। আর স্বামী স্ত্রীর মাঝে বিশ্বাস না থাকলে অয় না। তুমি এমন কোনটা করিও না যাতে আমার বিশ্বাস ভাঙ্গি যায়। তুমি কিন্তু আমারে সন্দেহ করো। তুমি যদি ইলা আমারে সন্দেহ করো, তাইলে আমরার সংসার ঠিক থাকবো কিলা? তুমি দেখো, তুমি দেখো আমি কার লগে মাতছি। আমি আব্বার লগে মাতছি গো। না, না, আমি সন্দেহ কররাম না, তুমি ভুল করতায় না করি আমি তোমারে একটু সতর্ক করিয়া দিরাম, বুঝছো নি কিতা? আচ্ছা, আর আমি জানি তুমি আমারে সন্দেহ করতায় না, কিন্তু ইলা যদি মাতো আমার কাছে মনে অয় তুমি আমারে সন্দেহ কররায়। আর তুমি যদি আমারে সন্দেহ করো, তে আমি তো কষ্ট পাই, বুঝো না? না, না, আমি তোমারে কষ্ট দিবার লাগি ইটা চাইছি না। আমি এমনেউ কইছি, আমার আস্তা মনে অইলো যে তোমারে কইয়া দেওয়াটা বালা, কারণ তুমি একটা ভুল করিলিতায়ও পারো, ভুল করিয়ারলে তুমি আর আমি মন মানিন্য লাগবো না নি, এর লাগি ইতা করছি। মনে কষ্ট নিও না। আচ্ছা, আসো। আও, করো। দেখলে মনে হয় হাজার বছর তোমার সনে ছিল পরিচয় বন্ধু, ছিল। কাজলি, কিতা অইছে? কিতা অইছে? কোনো সমস্যা নি? হায় রে বাবা, কিতা অইছে তুমি যদি না কও, আমি কিলা বুঝতাম? কাজলি! তুমি এখন কই যাইতায়? ও তো মজাই, আল্লাহ। আমি কই যাইতাম, ওগু জানা লাগে, তুমি রাগ করি বইতায় তো পারো না। আমি দোকানো যাইতাম, দোকানো ভাড়া তুলতে অইবো না নি? হ্যাঁ? আজকে কয় তারিখ? আজকে কয় তারিখ? আজকে তারিখ তো মনো থাকে না, কইরাম। 28 তারিখ। আজকে 28 তারিখ। হয়। তুমিও জানো, আমিও জানি, প্রতিটা মাসর 5 তারিখর ভিতরে দোকান ভাড়া দেয়। আর তুমি 28 তারিখ যাইরায় গি ভাড়া আনাত। ও আচ্ছা, আচ্ছা। না, আমি কইছলাম তো, ওই যে লাস্টর যে তিনটা দোকান, জমির, হুসেন আর বকুলর যে তিনটা দোকান, তারারে কইয়া রাখলাম যে ই মাসর টেকা একটু আগে দিতো। জীবনেও আমি হুনছি না যে কুনু সময় আগে টেকা দিতে। একে পাওনাদার অকলতে সব সময় পরে দেয়। কাজলি, তুমি আমারে সন্দেহ কররায় নি? আর ইলা তুমি মাতো কেনে? বুঝা যার যে আমি বিরাট একটা অপরাধ করি ফালাই দিছি। আমার গেছে মনো অর যে আমি বিরাট অপরাধ করি ফালাইছি, ইলা তুমি মাতো কেনে? আচ্ছা, মনো করো আমি দোকান ভাড়া আগেও আনিলিতাম বালা, তো ইখানর মাঝে তুমি অত ফ্যাক্ট ধরিয়া বই থাকলায়, মানে কেনে, কারণটা কিতা? একটু বুঝাইয়া কও চাইন। কারণ? কারণটা তো তুমি নিজে জানার কথা। তুমার চলা চরিত্র, তুমার পোশাক আশাক, তুমার খাওয়া দাওয়া, তুমার বাইরে যাওয়া আওয়া, সবটা তো পরিবর্তন। আসলে আমি তুমারে কিতা কইতাম বা কিলা বুঝাইতাম, আমি তো নিজেও বুঝরাম না। তুমার কথায় বুঝা যার আমি অপরাধ না করিয়াও আমি অপরাধী। আচ্ছা কও চাইন, আমি কিতা করলে তুমি আমারে সন্দেহ করতায় নায়? অখান কও। দেখো, কেউর ভিতরে যদি শয়তানি থাকে, তারে হুট করি ধরা যায় না। যাই হোক, আমি তুমারে সন্দেহ করতাম চাইরাম না। একটা জিনিস মনো রাখিও, তুমার আমার বিয়াটা অত সহজে অইছে না, বউত কষ্ট করি অইছে। আমার ফ্যামিলির কেউ রাজি আছলা না, না মা আছলা, না বাপ আছলা, কেউ রাজি আছলা না। তারপরেও আমি তুমারে রাজি করাইছি যে সালাখান অউক, তুমি আমি সুখে শান্তিতে থাকতাম। আল্লায় তো যথেষ্ট সুখে শান্তিতে রাখছইন, রাখছইন না? আমার কুন জাগাত তুমি ফল্ট পাইছো, কুন জাগাত আমি অন্যায় করছি? তুমি আমারে লগালগ অন্যায় ধরাইয়া দিবায়, কিন্তু মনর মাঝে যদি তুমি মানে আন্তাজি কুনু কিছু পুষিয়া রাখো, তাইলে তো কষ্ট পাইবায়, তুমি নিজে কষ্ট পাইবায়। দেখো, আমি আন্তাজি কুনু কিছু কষ্ট পাইতাম চাইরাম না। বুঝছি, আমি বুঝরাম। আমার হচ্ছে যে আমার চাল চলন বা খাওয়া দাওয়ার মাঝে তুমি পরিবর্তন পাইছো, কুনানো কিতা পাইছো তুমি আমারে বুঝাইয়া কইও, বা কুনটার মাঝে তুমার খারাপ লাগে বা কষ্ট লাগে বা আমারে সন্দেহ করায়, এগু তুমি আমারে বুঝাইয়া কইতে পারতায়। আমি তুমারে যদি বুঝাইয়া কওয়াত যাই, তাইলে আস্তা গাঁওয়ালার মানষে হুনবা। আমি চাই না আমার সংসারো কুনু অশান্তি অউক। আমি তুমারে কইরাম, যদি তুমি কুনু ভুল করিয়া থাকো, ভুলটা শুধরাইবার চেষ্টা করো, আর ভুল পথে যাইও না। বিশ্বাস করো, বিশ্বাস করো ভাই, আর তুমারে আমি কিলা বুঝাইতাম? আমার তাইলে আমি ঘরো থাকি, আমি ঘরো থাকি, আমি বাইরে যাইতাম না। এই মুহূর্তে আমি ঘরো থাকি, আর বাইরে যাইতাম না। ইটা ব্যবসা, দোকান কে দেখবো, বাজার কে আনবো, এগু তো বুঝতায়। আমি পুরুষ মানুষ, আমি তো বাজার বাইরে যাইতেই অইবো, বুঝতায় না? অয়, অয়, যাইতে অইবো, আমি তুমারে না কররাম না, তুমি তো যাইতায়, নতুন যাইরায় না, কিন্তু এখন আমার কাছে লাগে তুমি নতুন যাইরায়। আচ্ছা, এখন আমি দোকানো যাইতাম না, যাইতাম না, তুমি কথা দিছি তারে টেকা দিতো, বাদে খরচ করিলিবো, দিতো না। ও। আচ্ছা, যাও। পাগলামি করি না, সন্দেহ করি না, পাগলামি ছাড়ো। আমি জানি তো, তুমি রাগ করো, রাগ করো। আম্মা যে কড়া, মনে কর বাংলাদেশর ভিতরে ইলা কেউর মা নাই, আমার মা যে কড়া। তুমি যে সহজে কইরায়, বুঝা যার আমার মা বাপ নাই, আমার বাপ যে কড়া, ইটা তুমি জানো না? আমি কোন সময় থাকি বাইর অইছি? আতকানটা দেখি। না। আতকানটা দেখি তোমার। না, দেখা লাগতো না। তোমারে কইয়া কইরাম, আমার মা খুব জল্লাদ, খুব কড়া। অখন যদি আমি মিছা মাতি, তো তুমি মরবায়, আমি তোমার হাত ধরিয়া আছি। মিছা মাতি, আমি হাছা কইরাম। তাইলে তুমি নু কইরায় মিছা মাতিতে মরবায়, তে কিতা কইলায়? আচ্ছা, তুমি ছিল শ্যাম্পু, শ্যাম্পু। বাহ, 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 বাহ। তুমি না কামো যাইরায়। তুমি নু ঘরর সদাই বাদাই আনাত যাইরায়। অউ নু তোমার কাম। ইকে? বাজারর নিচে অতানি কাম করো। এন কে, এন কে? কিতা অবস্থা? এর লাগিউ তো কই, ঘরর বউয়ে ড্রেস পিন্দিয়া কেনে যায়, কই যায়? অউ তো দেখতাম পারলাম। হেরলাগিউ তো কই, মাঝে মাঝে বাবু সাজিয়া কই যাওয়া অয়? কাজলি, তার লগে তো আমার হিতা কুনু সম্পর্ক নাই গো। তার লগে আমার একটা বন্ধুত্ব অইছে। আর চুপ থাকো। ভাইসাব। জি? এইন আপনার কে? তাইন আমার বউ। হ্যাঁ? বউ? কি বউ? কিওর বউ? এইন কে? এইন আমার জামাই। তো তো প্লাসে মাইনাসে প্লাস, বুঝলি তাই। কাজলি। এরে, আর একবার আমার নাম মুখো লইবায় না, না করিয়া দিলাম। তুমার ই নোংরা মুখো আমার নাম উচ্চারণ করবায় না। ছি, তুমারে আমি অত বিশ্বাস করতাম, আর অউ নি তুমি বিশ্বাস অমর্যাদা দিছো আমার। কথায় আছে না নি, যেগুরে খাল কাটিয়া কুমির আনবায়, অগুয়ে তুমারে চুপ করি ফুকুর মারবো। আসলে তুমি আমার আজকে কইলজার মধ্যে দাগ দিলাইছো। তুমি যেটা করছো, এটা কুনু স্বামীয়ে তার স্ত্রীর লগে করে না। ও, আপনে ভাবি? আমিও তো আপনার মতো সেম সমস্যার মধ্যে আছি। জানইন নি ভাবি, আমার বউ আমারেও বিশ্বাস করতে কষ্ট অর। আমিও তো বিশ্বাস করতাম সেম সেম আপনার মতো। আমি মন থাকি বিশ্বাস করতাম, কুনুদিন সন্দেহ করছিলাম না তানরে। আর তাইন এরে, তুমি আমারে মাফ করি দেও, আমার ভুল অই গেছে, আমি বুঝতাম পারছি না। চুপ! কুনু কথা নাই। তুমার লগে আমি সংসার করমু কি করমু না, ইটা বাড়িত গেলে সিদ্ধান্ত লইমু। চলো। আমিও সিদ্ধান্ত নিমু, বাড়িত গেলে তুমার সংসারো থাকমু না থাকতাম না। চলো।